လုံးမင်းမင်္ဂလာပါရှင်။ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ KGK YouTube Channel ကနေပြန်လည်ပြီးတော့မှကြိုဆိုလိုက်ပါရရှင်။ဒီနေ့မှာတော့စိုင်းဆရာမပုံရခင်ရှင်းသားထားတဲ့လက်ကျန်လိုင်းအောင်ဆိုတဲ့ဇာလန်းလေးရဲ့အပိုင်းရှစ်ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရရှင်။ရံမြေယူထားတဲ့စကံဝါပန်းနီကိုမမကောင်မခိုတွဲလေးရဲ့တွေ့ရတဲ့အခါရင်းစိတ်မှာရှတ်တတဖြစ်ရတဲ့စကံဝါပန်းကိုရှင်းလို့ခြင်းပေမဲ့ရံမြေကတမွန့်တလီများတော့ပြေးမသွားခင်မမကောင်မတော့စကဝါပန်းနေဝေလို့နေတယ်အပြုံးမျက်နာနဲ့စကဝါပန်းနေကိုသိဆောင်ကမမနောက်ကိုလိုက်သွားခဲ့တဲ့ရံမြီကအပြုံးမျက်နာနဲ့ပဲအိမ်ကိုပြန်လာတယ်သူနဲ့အတူအပြုံးမျက်နာလေးတစ်ခုနဲ့အတူတကွပါလာတယ်မမရဲ့အပြုံးကလည်းအသက်ဝင်လှပလုံးနေအဲ့ဒီအပြုံးမျက်နာနှစ်ခုကြားကိုရှင့်ဘလူးမျက်နာကတုံးမပေါက်နိုင်တာမျိုးလားရှင်ကအိမ်မက်ကိုအတူရှောက်လာနေတဲ့မမနဲ့ရံမြီကိုလှမ်းကြည့်ရင်ကိုတွင်းနဲ့ကိုဟက်ကနေရှိလိုက်တယ်ရှင်ငယ်ငယ်ကတစမအထီမကြီးခဲ့တော့အတင်းသိနှိမ့်ချခဲ့တဲ့ရံမြီဟာခုတော့ရင်းစိတ်ကိုနှုတ်ရှားဆင်းနိုင်သူတရားဖြစ်လာတယ်။ရင်းမလို့ပဲရန်ဆရန်ဆခက်တီတီခက်မမန်နေတတ်တဲ့ရံမြီရဲ့တည်ကျဉ်ငြိမ်သက်မှုကအရင်ရောက်လာတဲ့ရင်းအတွက်တော့စိတ်ဝင်စားရိတ်ခေါင်စရာဖြစ်လာခဲ့ရတယ်။ရေခုံရသည့်အတိုင်းအတင်းသိစိတ်ကလေးကလည်းတစ်ချက်တစ်ချက်ခေါင်းမြူလာတတ်တဲ့အခါသူ့ပေါ်မမကြောကြောဩဇာပေးရင်ကစိတ်တည်းကကျိတ်လို့ညွတ်ကြရတယ်။သူကရင်းအပေါ်တည်တည်မမန်ဆက်ဆံတယ်လို့မမအပေါ်မှာတော့ပေါ်ပါမျိုးရှင်စွာတင်းတနီဆက်ဆံနေကရှင်ကမမမြကြီးကိုအားကြရင်နဲ့ကျိတ်လို့မနာလို့ဖြစ်လာခဲ့တယ်။ရံမြင်နဲ့ပတ်သက်ရင်ရှင်စိတ်ကအမျိုးမျိုးပြောင်းလဲလှုပ်ရှားကမတိမငြိမ်ရှိရတယ်။မမနဲ့ရံမြင်တို့အိမ်သားကိုရောက်တော့ရှင်ကအိမ်ရှိကိုထွက်လာတယ်။မမကရှင်ကိုပြောမြလိုက်ရင်ရှင်ဘယ်တော့မလို့လဲထမင်းစားပြီးပြီလား။ညနေစာအတွက်ရင်ကြိုက်တဲ့နှမ်းမက်ကျင်တုံလေးတောင်တုတ်ဖို့အစင်းသိပြင်းထားခဲ့သေးတယ်။ရှင်မစားသေးဘူးမမဆက်ချုပ်တဲ့အိမ်ကိုခဏသွားမလို့ရှင်ရထားတဲ့အင်ကြီးတွေရပြီဆိုလို့အဲ့ဒါရှင်ရံမြင်ကိုလိုက်ပို့ခိုင်းမလို့စောင့်နေတာ။ရံမြီနင်ကလေကြားလိုက်တာဟာရံမြီကမမကိုစောက်ကောင်းတယ်လို့ကြားတာပါရှင်ရဲ့ရံမြီရှင်ကိုလိုက်ဖို့ပေးလိုက်အောင်ပြလာမထမင်းစားတော့နော်စူပိုရှက်နဲ့ကျက်ကိုကြောထားပေးနော်မမအေးပါအေးပါရံမြီကစမင်းကိုလမ်းဘက်ကိုပြန်ဦးတဲ့ကတွန်းခွေလိုက်တယ်ခင်လင်းရီကသူ့စီရှောက်လာကခြေတစ်ချောင်းထောင်းလို့ကယ်ရီယာပေါ်မှာတင်းမလွှဲထားရင်နောက်ဘက်ကနေသူကားကိုတကြံလမ်းဘက်ကအပြူလိုက်တယ်သူမမကိုနှုတ်ဆက်ပြီးခင်လင်းရီသွားနေကြဆက်ချောက်တဲ့အိမ်မက်ကိုနင်းထွက်လာခဲ့တယ်ငငယ်တော့ကနဲ့မတူပဲသူ့အပေါ်ခင်လင်းရင်ကရင်းနှီးကျောင်းဝင်လိုဟန်ရှိပေမဲ့သူကတော့ခက်မှန်မှန်သာနေပြစ်ခဲ့တယ်။အဲ့ဒီကျောင်းဝင်လိုဟန်ရဲ့နောက်မှာလွှမ်းမိုးချောက်ကန်နုံမှုတွေကိုလည်းသူတွေ့ခဲ့ရတယ်။တစ်ချက်တစ်ချက်မှာတော့တက်လက်ရောင်းဝင်တက်တဲ့ခင်လင်းရင်ပေါ်မှာလူငယ်တဘာဝဆိတ်လျှောက်မိရတော့အမှန်မေး။ဒါပေမဲ့ခင်လင်းရင်နဲ့နီးကပ်လာတိုင်းပူလောင်မှုကိုသူခံစားရတယ်။ခင်လင်းရင်ကလှတယ်။ညိုဆိုဆိုအသားရည်မျက်ခုံးမွေးစင်ရောက်တောင်နဲ့ငုံပုံးနှုဆိုတဲ့နှကန်းဆောင်တို့လျှာရှီမောရိတ်ကဆွဲဆောင်မှုတစ်မျိုးနဲ့ငင်းမောကျင်စရာပဲအရံမြင့်မြင့်ပကုံးစီစင်နဲ့အချိုးတကျရှိတဲ့ခနာကိုနေတာကထေရှားပေါ်လင်းနေပကုံးမမဝဲနေတဲ့သပင်းတုံကလေးလှုပ်လှုပ်ခါခါနဲ့တွက်လက်တက်ကြွမျိုးရှင်တက်တဲ့ခလင်းရင်ကအညာသူနဲ့မတူပဲမြို့ကြီးသူနဲ့တူတယ်ဒါပေမဲ့ခလင်းရင်ရဲ့အပြုံးကသူ့ကိုမငြင်းအိစေနိုင်ပကုံးလေးကြုံကြုံကုတ်ကုတ်ကိုဟန်နဲ့နန်းဆန်ဆန်ကြည်လင်တင်ငိမ့်နဲ့မျက်နှာသားလေးရှိအောင်မှာပေါ့သူစားတင်ရှားလှပခြင်းမရှိတဲ့မမရဲ့ပြုံးကတော့သူ့ရင်ကိုငြိမ်းရေးစေနိုင်တယ်။ရံမြေ။နေစကောင်ဝမန်းနေဘယ်ကရှာလဲ။နောက်ကထိုင်လိုက်လာတဲ့ခင်လင်းရီကသူ့ကိုလှမ်းမိတယ်။ငါပေါ်မကလှမ်းမာတာ။ဟုတ်လား။ငါတို့စကောင်ဝမန်းမကြိုက်ပါဘူး။အနှက်သိမ့်ဆိုတာပဲ။ညနေကတော့ငါတို့တန်းနေရမုံမင်းအောင်ကသူ့မိဝင်လာတဲ့စကောင်ဝမန်းနေငါ့ဘိုးဆိုပြီးယူလာပေးသေးတယ်။ငါမကြိုက်လို့မယူလိုက်တာ။သူ့ဘာမှတုံ့ပြန်မပြောပြေ။ခင်လင်းရီကလည်းဘာမှဆက်မပြော။အဲ့ဒီခဏမှပဲဆက်ကျောက်ဆိုင်အင်းရှိကိုရောင်းလာတဲ့အတွက်သူစမိန်မော်ကဆင်းလိုက်တယ်။ရံမြေလာလေအိမ်နဲ့လိုက်ခဲ့မလိုက်တော့ပါဘူးငါပြင်ကပဲစောင့်နေတော့မှာလာပါဟဲ့နင်ကလေခြံထဲမှာချင်းကိုက်လိမ့်မယ်ရပါလေကဲလာပါဆိုရံမြေကအကြောက်ကန်ဆက်မင်းကျင်တော့တာဆိုတော့အိမ်ထဲကိုလိုက်ဝင်လာခဲ့တယ်ရှင်လာဟိဒီမှာရင်းတဲ့ငယ်ချင်းတတလေးရောင်းနေတယ်ရှင်နောက်ကျလိုက်တာဟာနင်လာမယ်ဆိုလို့ငါစောင့်နေရတာကြာပြီဟဲ့အမေကိုရင်တော်နဲ့ပါအိမ်နွေးကနေ့ကထွက်လာကြတဲ့ခလင်းရင်ရဲ့တငယ်ချင်းကသူ့ကိုမြင်တော့ပြုံးစီစီဆိုတယ်။သူနဲ့နဲ့မျက်နှာမထားတဲ့စိတ်ချင်းကြက်လာတယ်။ရံမြေဒီမှာထိုင်အောင်ငါအထဲမှာအင်ကြီးသွားဝေးကြည့်လိုက်အောင်မယ်။ခလင်းရင်ကတွင်ကန်းနေ့ကိုဝင်သွားတော့သူ့အကင်းထဲမှာထိုင်ကျန်ခဲ့တယ်။သူကစပယ်ဘော့မှာတွေ့တဲ့သတင်းစာတစ်စောင်ကိုကောက်ဖက်နေစေအတွင်ကရှီမောတန်နဲ့စကားပြောတဲ့အခအုပ်ကိုကြားရတယ်။ရှင်နေငယ်ကအနိုင်ကျင်းခဲ့တဲ့ကောင်းလေးရအခုတော့ကိုရင်တော်မင်းသားလေးဖြစ်နေပါရော။ဟင်းနေရိုးမှရိုးရဲ့လား။မရောတော့ဘာဖြစ်လဲကဲနှိမ့်ချစကားလားမြှောက်ပိတ်စကားလားသူမဝေခွဲတန်း
Kali warunga naiji kaya jinga, tu si ma kudi ma pyo pya nai ni daya piki yari. Kujay ma kali mo dobi suro, kali sese ma kong ma pyo, shenlo nyo da si ma shi do li, shenne ma ro naiji sega ike piti ni zi. Yedai kane ma lambi kangaya jingo tu me mi. Tami sa ma pya on, sega kangaya jingo tu me mi. A pyo be lo lo tami naiji jin lo be lo lo. Kaya du ma ro sing na jingo piki rabi. Yedai kane ma ako ya mi, chao cha ki yari kaya sa mu ne. Mama shang la kai ma ako da ji petwe yin. Wame tani ngugi yari kaya sa mu naku ka. Tuna lo na ye drin da ni ya ma, go dwe di shi ni giri. Nyanyo de ima semane jin la ao sin yin ki yari ching ni shi bi mi. Mama shi ni ye shaka, kwe kwa da bu sin nam sin na ki. Kin lin yi go ro, mama che de mama ni ma pya ni ye dwe chang. Am ye shou bi di kai na giri. Kin lin yi bo mo mi de mo ni gu. Mama ye piung ka che bia nai suan shi giri. Shami? Jimao, ane la ye la. Shouti ya be, a drin kan si sa gu la ka kin lin yi ga. A kawa ma shalu la mi lai di. Lai ba re. Tu ga wei sa di wei ta re kin lin yi ngu. Ka shan ya di cha ji lai bi. Wu ji dan ji bi ga tarin sa gu bian ngu pa ni lai di. Pi mo nga li ha, bi bi yo be. Ta su mu lu pi ya ma li, ma lai pu lu pi ya ma la. Hai ni ngao ngo ni ya la. Ni mi gong dui pi siya di ne miu wei shi ya li. Di miu mo wu su yi no, di ne miu da jian na be. Kelia tu ko mi sang di cha shui bi ein dui ma gu bian wei no ri. Kana ni ro dui ngang ha shi dan te te ne tu. Ku ro ni shong pi ni ya bi mo la su re si ka tang u cha ya ri. Nui nya ga, po lu bu ai la e lu chen ya ri. Tu bian chi mi. Ma ma jo ra ri su po shui cha u jo ni. Ta mi ngu a ya ba ya sa ga. Cha na ma ji bi ya ku bi ma e lu lu ta yin. Sang wei na su ni ma khan sa ya ri. Pyo shen po ma ri khan sa cha gu. Lu le swa khan sa yin tu na ka tra si gu yi chi mi. Apea maro shi miya na ka su po po shi ri. Tu ka le miya mao jo jo ni si te mi chi li. Mo chong ni bi su ro. E ngu mi miya biya bu si so ka. Sa mi ngu ka ta ta ni ni si. He miya miya ni su re si ka ka. Tu ko mo su to ta ta si ri. E na gu shao la ro. E shi ma ta miyo ni e to li to miya yung gu tri ya ri. To li ka li ta ma ma ni. Ta be ka piya la cha ra tong lu le mi ri. Ki li yi nga. Sa chao yi ngu toa ra. Mo chong ga ni su ro. Shen bi u lai bu kai na mi. A lu pi li. Tu wa ro to li shi ka ka ngu gu yu ka. E na ba gu shao la ki li. Mi wo chong shi gu shao to. Mi wo chong ni ma lo shou ni li ma ma gu ni ya ri. Mi wo chong da ka wa ma tu ya mi ro. Ma ma ka tu gu mi nwa bi. Shen bi? La la. Mi chong hai na ku bai chou bi li. Bu wu nani li la sa la yo. A lu lan ko ri. Tu mi wo chong ni wing a sui gong gu li shi ma wing tai no. Ma ma ka tu bo ku ta ri tami se lo ni. Je wu su bo chou pa kan gu. Swe mo go lan di mi yi tu miya na go jiga. Ni na gali ma kao ma la ma li yi pa pi la li. Pa ma pi pa u. Si ni o pa pi la miya mi li. Pa ha pi pa u. Tu wa gao ka yi je wu su bo yue jo di pe pe sa lai di. Jai da sa ya lu la. Ma ma ne dui lu la ro ma ti. Tu si ka pi mi ji la li. Ma ma ka tu go nghe ji ni yi ka ta bi cha la yi. Si ngo ro di ka mi ba ma li yi no. Si nga lu lai ka na ya ri kali su ro. But go mazu boja jena li shi bi me sen yin ling am su sha wa u. Si cha wa ma ma yi. Si n boja la lao ka ro shu rao ni bi. Ma ma miya na li bian ji la li dra tu lin ya ju na dwa ri. E li nya ka. Chai na ma ji bi ya gu bi ma ba lan lan ka. Jerry go ngin yi pe si yao de ma ti li api gu tari ya ri. Bi ro. Tu na ka ma pa ri sa bi la ma li su bi dwi do ni ge mi ri. Mi kli ri ya. Go wa apan ma dam u lu ti ni yao cha li u li. Si ka sa ta ta bi la. Kukhe mingli ri miya nyame mi bau ee. Nya ji yong nga bu tuming chai te ni se. Pagan si ni e do se nga nyi dwa dilu shi yon lai di. Papi lo le do se. Nya ji ga do se ma ko byo ji me mati ye dwa bia mi mi di. Khe li shen li. Tu pa ma ta u ti ne siya mi u gu. Tu be ho lai bu kai di lai bu kai ne shio duen lo ni ra. Tu se ke sa ra shi mi ji bu. Ma miya yo miya si e ji miya ye siya mi ee be do kai ya ma. Ma ni ya sa chou sa nga bian la ro. Mamiya yung ye, tu tami yu su niya to sen chan lai de. Tu tami yu piyo miya su miya yin no, shenmi bagu le la li me. Jo piyan li, shenmi yi sa shen li ra vi. To sen zgao miya jay zi de, bongwe ma cha piya dwa ya ri. To sen lu miyo miya ji ga, da ka ma ma tru ke bu ra chao me. Miya ji ga miya mao chou chou ne, tami chai nui go sen ni ga. To sen, kli ri go mo dra li shang me piyo ma ni. Kuna ma yin, shen ha shenmi yi bo piyo piyang na lu miya ji ga wan ta ni ra. To li su ra ga li mo chou ka ni dwa lu su ra ni ma ba. Oh, eh, do say ma be ta ba yi. Nyi ga ro li, tu miya chile ma di. Ko chile ku ma di re ming li be.
อ๋อท้องเสียเลยพี่ก็มาปูซูนี่ไปอ๋อเบี้ยเช็คกิจสารีบ้างปลาลายเบียนาเลยไม่ใช่นารีไม่พี่มาเนี่ยท้องเสียเหรอไอ้บ้าเอ๋ไม่ใช่มือไปทาร์เลยบ้างหรอเช่สุราหนีโลพี่ก็เลยเนี่ยไม่ใช่มือท้องเสียโลมูซูมาเนี่ยไม่ใช่นะเขาบีละท้องเสียงอ่ะตัวเองไปเอ๋ก็บอกคุณแม่ปู่วิพี่อะไรเจ้าจ้ะยาจีก็พี่อะไรเจ้าเช่เจ้ชิดูยิ่งจะเช่สุราก็ยาจีไม่ตีเบี้ยไหมยาจีมาหรอเช่ดูยาจีสิเลยยาจีมีตาสูเช่เจ้ ไม่นั่นตัวเช่เจ้ประกันเงินเช่เจ้ยาจีเอ๋ลูกเลยเช่เจ้ยาอยู่ในมีตาสูอาลุงเลยเช่เจ้มาลีเชียมีก็เลยเช่เจ้ยาวรีมีจีก็เลยเช่เจ้โอ้เช่เจ้มามีอาชีพเป็นมหัศล่ะโอ้ท่านนี่มันก็คนในเชียงมีตาสูเรียกอะไรจ้าเลยคนในเชียงยังไม่สวยเดียวเลยป่าลายยามไปก้ามมาลาสูรอตัวเบี้ยนี่จ้าคุณรอโนบิลามติวเข้าล่ะยาจีเราไม่ติวท้องเสียจะก้าท้าเวียนมีอาลุติดอะไรอุทิศเชียงมีตาสูก็ ประกันเงินเสร็จไม่เพียงพยายามบูรณาจามีไว้อุทิศเชียงมันเลยก็หดเดือดชั่วมาสั่งเลยรีทัดตัวไปไหนกันบีตัวแม่มาเรียนชั้นเรียนรู้การปูบีอะไรตัวแม่จีก็เข้มงวดแล้วเชียงมีก็เลยเชียงนี่ก็มีสัตว์สัตว์จะเทกาลาเชียจะสัตว์ลายอะไรตัวมีตาสูรูเชลลูนี่เลยท้องเสียแม่จีต่อเราไหมเนาะเอ๊ะแม่จีก็ทำไมใจเนี่ยสวยเจ๋งเลยก็สวยงามมีผู้จับมาก็ทลายกันเลยยศัยแม่ก็ชอบตัวเองแล้วยังแม่ก็เล่นจีมีร้อ แล้วยังเป็นมาแล้วเราหนีเลยเชื่อมีก็มีอะไรเชื่อมีก็ช่วงเลือดคู่ลงก็ยังเนี่ยเชื่อหนีเอ็ดว่าอยากจะกับพี่มีเลยทีนี้เดี๋ยวจะมาเชื่อมีฮะเชื่อมีอย่างเสียงตัวเราไม่มีกูที่จะทำยังแค่บีบพี่ไปไหมอดีตเสียงเขาให้รักกูรอที่จะมาเจอเดบิวต์สุยามีมาเจอเดียร์กันเลยต้องยังรู้ร่มเขาเสียงเขาให้กูไม่เคยรู้ตาลูกจ่ายเสียเชื่อเลยเสียงนึกเสียงลมหายใจเชื่อมีก็หัวตาจีตัวลมยาเรื่อยจ้ะเชื่อใจไม่หมดเชื่อไม่ไปไหนอยากจะร
ရှင်မီရဲ့အကြောင်းမရတဲ့မှာညာကြီးတက်လေရှင်မီတက်လေရှင်မြရရီရှင်လုပ်ကိုစိတ်ဝင်စားလာတဲ့ရှင်ကဆိုင်မကောင်းတာတော့ကြကြထိုင်ချင်သူမဟုတ်ရှင်မြအကန်ဝေကမာရီရှင်နေရီကိုထုတ်ပို့ပြီးကားကိပူတဲ့လုတ်တွေပတ်မှာရှင်မီကအဆိုင်ရီကညီညီထိုင်လုံရတဲ့လုတ်ပတ်ကိုအချိန်ပေးနိုင်မှုနေသွားခဲ့ရတယ်ခုလိုအဲပါချိန်မှာသာရှင်နေလုတ်တဲ့ဘက်ကိုရှောင်းလာရတယ်ရှင်မီကတော့လည်းချက်ချပြီး ခေယောင်းခေယားရှိတဲ့အတွက်ဧည့်သည်ရီကလည်းသူ့ကိုသဘောကျကြတယ်။ရှမ်မီမှာနုပညာပါရမီလေးလေးပါလာခဲ့ပုံရှားတယ်။ငငယ်ကလေးကပုံမကြည့်ဦးရဲမထေးဖို့အရုပ်ကိုလက်ရမြဆွာလှုပ်တက်တဲ့ရှမ်မီဟာရုံးတက်ကိုလည်းကြကြမသိရပဲတက်ခဲ့တယ်။သူများတကာကရုံးပေါ်မှာအယုတ်ကြီးရတဲ့ရုံးစိမိညာကိုတုံးနှစ်လောက်တင်မှတက်တယ်။ပထမတနေ့မှာဆောင်ရွက်ပုံမှာဆွဲတက်အောင်အရှင်ကျင်းရတယ်။ဒုတိယတနေ့ကျမှ
ถ้าเราจะทำเนี่ยต้องให้ยาลูกพี่ดีมันนี่ก็สาวเหวี่ยพี่บีที่นี่จะเจียนลงเงาคือจะหุ่นชาเรียนมีกูยาจีก็ตระหนักอยู่นะแต่ไม่ยารีตัวก็มีลุงเงาตาบ้าว่าพี่เสียยิ่งสูบีทรีดูสีชาลำพูยาจีก็ตัวเราดูเสวี่ยในจานลงนี่เรียนมีกูน้ำเสียดอกไปจงใส่ไปกูชาลากีเลยใจเนี่ยเอาจ้ะใส่เนี่ยมาใจเนี่ยอุจจิเสงเนี่ยแต่เสียงพี่เอากูดูยารียาจีชาลูโตบีลาฮิ อุทิศเองอ่ะนี่เสียงมีนี่จะมีคนงูไปไม่ไล่ตาสุรอยากจะกับพี่มีเลยอยากจะตรวจสอบชารูโตจิมดูจิงอ่ะกิสามิชิอยากจะชิดไปบ้างว่าจิมาเจริญนี่ยังจริงนะจิใจไม่เป็นรู้เรื่องการรอยากจะรู้ลูกก้ามันมั่วเสียมิชิเดลูกพี่วันเลยพี่จิอาณาบ่าวยังสูบีเต็มมิชิลูกไปเมื่อสุรากาเลยไม่เล่าเสียมิชิลูกไปเมื่อจะทำยังเป็นไปได้จะเจ้ากิสารีก้าหมู่บ้านก็จะลาตินเลยพี่จิอ่ะคุยอาณาคุยมีเมนูยังเอามา แต่ในสิ่งที่อาเมย์พี่อาอุปยาพี่จูเน่ลงเงินในบ้านจะทำดีบ้างก็ที่ชี้เกตต่อเลยก็จะมาพี่ต้องเงียบพี่จีอย่ามาเรียกพี่ห้องจิโก้ที่ไหนยังที่จีมีอะไรจะจังไม่ไปเลยที่ทำมาตาในทางจริงเลยอะไรบ้างก็ป้ามีอะไรไปชิมาเลยสวีมีมีจิโก้รังแค่เงียบเลยอยากจะตรวจสอบโอ้เอาเนี่ยพี่อาไปทุเรียนเนี่ยโอ้บอกพี่จูฮะแต่หมดท่ายังโน้ตในนี้อะไรจริงจริงมึงไม่ได้พี่จี กูจะมาไม่ชีรอวิพีตอนเลยเอ็มแคนไปดูการเลี้ยงรีเน่แค่น่าสัวทุกสิ่งเช่นยังเกเรมีความจริงในตัวที่มีความจริงกูติดตามเกเรเพราะแกมีเสียงสหจีโซจีอันเดียดรีพีเจดีเรก้าเพื่อนสาวยาที่เกิดพีเจเสียงลาสการีแต่นารีเน่แม้จะจัดดีตามพีเจแต่ไม่พอมีเน่มาดูยาเจเจไปยืนอยู่เย่รอบ้าดอดาบอกว่าดูรีเน่กูยิ่งกูดาบอกว่ารีเป็นลูกเวชิกเกอร์บ้าสิตัวเย่ลูกสาวจะเป็นมือเย่แต่เด็กมือนี่ดีกว่าที่แกมีบ่มา
แล้วบ้านแค่นั้นสิจุ้งจะยิ่งเกลียดยาจีชาลูไม่ตัวดีบ้างอุลีเอ้ตัวเองเนี่ยสานารีเนี่ยจูยาจีก็ไอ้เจ้าเนี่ยเดี๋ยวสาวไปพี่เปียได้จริงคุกอ่ะพยายามดูเนี่ยนี่อะไรพอดีก็ยาจีพูดอะไรอุลีร้องไม่หนีบีแล้วถ้าตัวดีจะน่าต้องมาอุลีเอ้ยรอพัดเอาเงินในจุดใดอะไรฉันก็รอพี่ได้ไปมาพี่แค่นี้เนี่ยพัดไปซีเมนต์จีจะเปียอะไรบ้างคุณรอแน่นอนทุกคนไปกูชอบหน้ามาบีอ๋อ อุลี่ดีเสียงอ่ะเสียงเวลาจะน่าท้องยิ่งกำลังจะเสียงยิ่งดีชาลูดูบีล่าสุดเลยไม่กลัวมีกูนี่เสียงด้วยส่วนไหนที่เสียงมีเมียเจเดอุลี่เสียงอ่ะประกันงบยานุตุเลยพี่เจ้ท่านไม่เสียบีเอาไหมถ้าอุลี่ยังไม่สวยอุ้มยานังเนี่ยสามารถจะใช้เสียบ่ถ้าตัวมีผู้หญิงจุมาลีลียาเจียวเนี่ยตัวเสียงตัวเรื่องน่าท่านน่ามาเลวจ้าขมยานดีเจน่าเสียงอ่ะตัวอามน่าเรียนไม่รู้จ้าโอเคทุกอย่างเราวันหน้าวันเช้ายาเจียดีตลอดพี่เป็นไหนมาเลย อุ้มยังน้องอ่ะยาจีก็ติดยังยังเปลี่ยนไม่ได้ยังอามน่าอยากบุษย์ยังอาจจะมาดูเราไม่เจอเนี่ยกูโอเคไม่ว่าใช่อ๋อมาดูมาชาวนาเราไม่รู้ที่เนี่ยเช่นอย่างใช่ยังล่ะสามารถอุลีเนเน่สามารถดีเลยกูมีน้องอ่ะที่เนี่ยเนี่ยมึงอยากตัวมาสุรอาจจะมีอะไรรู้บ้างโอเคอุลีสามารถยาจีก็แล้วเด็กก็จริงอ่ะปีน่าก็สวยบ่เล่นเท่าไรปีทั้งงมาไว้ทั้งไรที่ที่รู้บ้างอุลีก็อยากได้การเรียนจริงอ่ะที่ก็ติดตาแค่หนึ่งกันเลย เชี่ยวท่านาโกสุดติมจีจาวปีรอพยายามพิบิงกิสาริมาเชี่ยวท่านาก็พยายามพิมุการทรายเดินเล็กๆเอ็บบีรอพิจารณาลูกจารีการทรายเนี่ยป้องจารีสุราจารีอาตุมาก็เลยเว้นสุรอมียาระอันน่าบาริกเว้ยตัวมียาระอันน่าอิลูพิจารณามียาจิกาจ่ายฮารุเว้นเนื้อลูกจารีปีจารีก็ยาจิเอลูเตจิชาวโนพิจารณาเกี่ยวกับเรื่องสการีพิจารณาจานายเลมียาอิเลเกี่ยวกับเรื่องสการีพิจารณาอภิการอบกังหูมียาโนเจเน ตัวเองพี่มันบุกที่ใกล้เส้นนายเนี่ยตอนนี้สการีพี่จ้าตัวเองลงตาหน้าจีนยาเอลูสุรีอภิสอสีลาอภิสินยูฮารีเจ้าเชติมาไอ้เด็กเชลีปาลีเมลุมยาจีเจเนอภิเนมยาจีรู้กันกูเองพี่มันมาปะใจเนี่ยติดสามพิษยามชีโร่ใจเมลีมยาจีรู้มาตีนายเนี่ยกิสานยาจีมยาชีลีมลาสุรีแตนยานีปูลาชาโร่แม่มาบีที่ถ้าแค่หนุ่ยกิสานการอุลีรู้เชลีตีบารียาจีเล่มมีไล่จ้าอภิโกพี่มีทายาระ ทางวิญญาณเสด็จยึดเก็บจิตต์ปะแก้มย้อนในมานิจาร์เรลูรีมาเลยมึงไม่ใช่เบจจะดีต่อใจเลยเล่ากันเลยเสียงไม่ดีจ้ารอกูจะเนี่ยมากูมีเรื่องดูบีช่วยเจจ้ารอันนี้น่าก็เชียงพิยาริโกที่ใกล้กันเนี่ยลูกพิยาริไอ้หน้าใบมามีเด็กกูช่วยกันลูกช่วยต่อใจยาละเสนอจะช่วยใจยาละหมดอ่ะสามใบมาแต่ตอนนี้เจ้าก็อยากเข้าใจเลยมีมันจีเอเทมาเอริสเซตยาริโอมันสิยาริไม่ยอมจ้าจัดรีเน่มันยิ้มยาริลูกปองกายมูนิจาร์อ่ะป้าบาลีเมอ อุ้มยังน้องก็กำลังยืนยันในหน้าท้องนี้ไซส์ยาที่กูเชื่อมั่งวิชาเรียนตัวเดียวยาจีเจนเด็ดแต่ไปจานในที่พัฒนาชีวิตเด็ดไซส์ยาเรียไม่มีอะไรส่วนยาสาวรีก็ยาจีรู้ยังเส้นนั้นลงก็สิ่งที่สิ่งนี้น้าทุกคนก็การรักกิจะทางกูอยากคนสักงานเลี้ยงเจ้าพี่อาริพี่เบียเคเดเจนงอารอไหนเงินน้องก็จะไปดูแลงูเนบีพี่อาริพี่เงียบอะไรบ้างแต่ส่วนตัวงานที่ทางกูจะไปเรียพี่อาริกูซาลุยทางน้าก็พี่เน งานเดียวพี่อาริสูมยาจีรู้ทางน้าก็อุ้ซีบีรับพี่อาริสูบียาจีตีทางบารีทางกูอยากกูจะจ้าคนในตรงอารอยาจีอาจจะต้องเงี้ยไม่ใช่เนี่ยเป็นเสียงมีมารียาในดีในดีเสียสูบีจนยาเขาเงี้ยเรนเนบอเอรินเนบีพี่อาริพี่เงี้ยลงอารอสุยาทางน้ารีกูพี่เงี้ยเงี้ยรำมหัศล่ะโอเคเอรินจะเอาหนี้กูรอพี่พี่เอาลุยอยาจีเซวินจ้าลูทางน้าก็มาแจ้งหนี้กูชาวิพัฒน์เกลือยาตีบารีเช่เอรินเจนงอารอพี่อาริจ้าลูกแกมารี เชียวเนี่ยลูเชนเนี่ยยินดีมีรถเปลี่ยนหน้าบ้างท่านนั้นมาอีเจเนียเลนเนอร์เปลี่ยนแกนทรายดีกว่าไอ้ยารีแต่ไม่แกนทรายดีเปลี่ยนทารีไปอากูเชียดุยเทนี่ไปกับซีซีบีเชียดุยมีมาสิ่งใดจะมาไปบูจันเนี่ยเป็นสังวิชิเดลูรอยาจีตีทามารีอุ้มยังน้องอ่ะจะเช่าเปลี่ยนไรดีไอรีเปลี่ยนอ่ะพารีไปกูสาวเนี่ยสระกูรอยาจีมเซนาเจแต่ข้าจะเลี้ยงจ้ารอจะโชว์ลูเชนเนี่ยที่ใจดุยอะไรเลยชิบารีอูเปลี่ยนไม่เปลี่ยนมา มุ่งเงาเชียงซีรีต้องสูบไปป้าเมย์เมย์ลูเชียงอาตัดมีงานยาวชิลูเชียงซีรีงาสูบพี่บีโร่เตจนามิวรีขมิ้นเจ้าสาวจีจีรีทูเจนารีจีคาร์โร่อุ้มยังน้องอาชีเร่บีโร่ทุ่มมารีเอลูรับบ้าบอกว่าลูเตียจ้าดูสูเร่เชียงมุ่งเนี่ยเดบอมิวรีมาเก็บกูเจนที่เด็กกูจีเร่ลูเจ้าจีกูเกวนิจาร์เอ๋กบกาลีชีเร่ช่วยจีกูนูรูอันนันารูแต่เป็นยูรูลูกาอันนันารูลูเฮียริกูพิบยานาคาร์โร่ยาจีโร่ทานาคา ที่สับปะรดมีชาเปียงนี่ยาจีโร่ไม่น่าดูชอบก็กลัวเรื่องลิมิเนียเปียร์เราเขาบอกกันชีโร่ยาจีโร่เสียใจจ้าที่มันรู้ไม่ชอบบ้าง
Tasu ngatu maru siang turi dana sura. Pada isa ya kowe siang cimuri ne. Siang weni tene kisa neku jama janya ni ye tanabo. Umye nawe zga jau miha jiga. Pachi di ye li si mo lai. Neku jani re uli ye. Tita kenu ye mye me cimuri li. Eri tengu jama nyabi. Aboga mamye dare teku kune le. Api kena ya di ra uye. Ha. Tita hai soino tato bija bia ni mabi. Tane eri bija bia ye teku lo ngayo. Puma ke sena te jaye la. Umye nao nga napiang dalo me to le. Nyaji ka si mamma mipi nai. Nyaji mati re. Tanao tani ya ma puma makin sen ke yo. Nyaji tabi ta chai shai le te. Umye nao nga nyaji ko anna toa mo cha bi. Nao ta no ngadu ma sim su ne. Hoke sa ba re u. Talo so ino ngadu mi maru ye bakan su ra. Papa le ka wai pinya ni re cha ru ye. Apo ka bi ta re cha taku ne. Bija bia ji taku ye la te ma si ni ya po. Tachin lo nye na tao nye uti se nga, si mamma wimpeo lai to miya ji ka, machi tiye li si mo yaari. Kulo bia bia la jesu di maari bia, keke, ngadu ma li siong na cha ni ume, toro toro. Umye na nga, miya ji ko nitui saan lo sa lai te. Siongo doare lan siya ma, miya ji ka atui miya saan ni wane li giri. Luriya lo tuku go ma lo ki ma, ngā lo kui na cha yin palo lo lai me, palo suan nao jo sa lai me, sore se guri si ke ma vi. Datui lo kui ne siang laari ka ma kanta cha tui, Simi sikai ni ne pei mi bi, tuan ni cha lo ni cha, tuan ta yong lo ta yong lang li tai, lai di simi yong lai pa yin, se gu e me ne a man li, ye bie ya de ta li si ma bi. Lo wi cha ma anu e ta nan na wi ne ka, ta si yin ni cha wi ne ta pi ke li miya ji ha, nao na ni cha ma a mi ne wi ne li pi la bi, nao to ni cha ro ma sha ru du sa wi pi ka, tu li ta na la ta li pi la ki li. Di ya du ka pa lo ya da li so yin no, pa gan ja tai ma pong to jan tai, hong ha lu bi piu ha me te ma yi. Time me eri pongka pongto yare boha mawe miya ji ka piyo la bi. Miya ji ru piyare wenta ni go. Mubi niya shi siya ji nai ma shi ngā. Mo sa chao sa pata o te mi ro. Miya ji la piyo du mshi. Tien si ta nari chao sa ko te yare shari ko le mami. Miya ji la tao turi dana tong pieto. Pongto pongka pongka lu bi. Piyo khen sao ni ko jija si mami du piyo la ki yare. Maja ki ngā ma tupo yi pa ko piyo la bi. Nano ya tawai ma ta hu cha yi ne. Edari ko lai lian shen li piyata piya du piya la ki li. Tamai mi cha sabi sa yu ne, nye chan ko li ka puya atari miya ji ha, shio ma o sa anna taya du ma ho dalu, lo bai kwe ngale turi tu du shi la ri ma ho. Tai me shio ngā inci ni ya ri ye, paya piu piye ki sa ri ko, li la kwen shari tra to ji ne di. Nena ui ne ma nana ni ni shi kai, sa u sa re miya swa, pa shu ni kwen ya ri tra li ji ne di. Shi ao turi dana piya shi ni ne, ni sa pata kwen shari tra li bu tu ra tu bwa ya ri. Nya ji ka, ee lulu sabay ngali nien la yin, tamay yana di ne nana uli bhi ko shai lu shu shai yin ne, wane se go mao to ka, nana uin ne ko sabay ngali chokwe uin la ri. Chang uin ne ma ro tamay ma ji ne tana unu ka, lunga re konan ne ka luwe, sen su mye sen su se. Nya ji ka, ho uwe bzito bia si go aji yao kai, di niya le ko shao na ke ure kali di yao ta, asho yao ke baba ko lu tri bhi ro, le ke ne piyo mi ya ri. Nyaji mienne dhuga piyangke re tiye, lengku lemma shenpi ne sao ni. Sabayji mienne jinnai sao no, nyaji yo dhuga, swenpo ga sinlai chaayi ne. Shenpi, peto amu lulu? Mama o naju ra li? Hoto, nama juwa ne lu piyo ra rao, di kaliya nama tao mao. Kali so ino le, mama piyo di miya na tao na po, kali mo lu nama tao na li. Mama piya la jen unle jiwa, nyani be sao ni vi. Nga di seng mien piya ni cha be ha, ba san lulu. Zano le, jo jin lu jura be, ba san lulu. Sho, ma sho u. Yon si si ne sa nao ni de shen mi ko jin yin niya ji ka shi mo mi de. E nao do, zami na si du shi ni yin bakan yu ti bako uti la ke cha ri. Anak pa so ya alon lao ma, tam yin swa piya ma ko doare lengali na ka piya la ro. Niya ji ka shen mi ko lan jin yin. Shen mi? Mama ru nge ru nga shwa ni na ko shao toa mi me di piya ko ro ma shao ku no. Pe piya le mama, tam yin swa li. How te no mama, jano ro ma shao ku. Tamiya soa sura pati bele mama ti la. Tamiya sura ka ro amengye lu tebe ya rabe. Kanan tamiya no baru manui jaapure maho la. Jaapure mama tebe ro ma tiu. Kanan sura ka tamiya ota se ne ne shualu ji aji gebo. Tamiya soa ka amedi gere piya la mama. Ehi lu ro yusa lu cha rabe. Jao sa tau ta mishi ro te ja ro piyo lu miya upo. Tamayi nui ka jao sa thai da shi ma kai lu na la. Ebo, a tau ta jao sa mishi be la si ngay piyo la cha re. Asin la biyo sikao rikaro dhanai sena po kwa. Taime dhanai de ma piyemen dhazon sa li pa kaan pa nai nabi.
ยาจีก้าเจ้ามีกูเชื่อมยาลายเจ้าสาวรีจางงูเส้นนามีเลยเจ้าสาวรีก้าใครเล่าเนื้อลูรอสูเลยอะไรเจ้าสาวรีก้าโยอารมณ์ไม่ได้ชิลูกีรานูประตูอามาเข้ามาเลยชิดาบุลูกงานยงก้าปูเก๋ก้ามุ่งมั่นเลยแค่นาจีเจ้าชิลูกเฮียงอะไรดูกูจุ่มีเหตุว่าทำไมงูรออาหนาเลยไปยิ้มไม่มองงูเลยอาหนาวารีทำไมแม่ทำมือบีเอาเจ้าเด็กเข้ามาไม่อาหนาได้ชิลูยาเลยก็มีรู้ก้าอามาจีตาตาหมาหอบานีซะอามาจีส่วนน้า ไปก่อนยุนาลีเรียมยาเจ้าสาวปาลีมลาลูดูมีเลยใจแม่บลูเวจีเบียเจ้าสาวสุรากาตัดติดกูทับชิดเลยตัดติดรูมีดีแม่เดียกูทัศน์สดีใจอันนี้บาสเกลลงใจเบได้สร้างรีโรชิดะมะยาจีเอ็ดวิโกโรแชมิโกเซบิโอมาพิอาพิโตปะแกมียารีจังแชมิเซงเวซาร์เรตเจเนติปะแกมามุบาจีเบียนติใจปะแกมียารีเอเจมุโกมติน้ำมาเลยเซงเวซาร์เตเตลุงเอริโกดูใจยาจีกาเชลินตะเพียงชักยาลูเบ มามาพี่อารีเอ็นเมริมาได้เบียชิไลชิลาโบมังลีอันนั้นสิเนตัสยาลูได้เบียอารีเนตัดดาวันเมียดาจีนันเนลูรากูพี่อาร์โบถ้าส่วนตัวเป็นยุกายอที่เสียอาลงโกก็คงเสียนที่เราโมเจนเราได้เบียชารีว้ามามาจอดเลยเปล่าดีบ้างพามีก็มาเลยอ๋อที่มีจันรุ่งเงี้ยรุ่งอ่ะจุดตัวกูเลยสุนามินีพี่อารีสุนามินีเอ็ดได้เบียกายอสุนามินีสุรา มาไกลเนี่ยดีกว่าดอกอุ้งหงบยอราโบยศอาบียาก็ดอกทรลาร์อโนมาตองเงี้ยมาตัวก็มามาสังลาเรมาไกลเนี่ยเซนฮกูเบบีพี่อาพี่เมย์ส่วนมีบอกกูเบียมจ้าเวตินีบ้าสิพี่อามาพี่เองมีบอกเบียจ้าลาวาสิลูสุดลองไล่จ่อเซนโนเน่มาไกลก็มีบอกกูเบียจ้ามาลาบุเร่มาไกลเนี่ยเซนฮกูจะจ้ามิงาจูบีเนบีมาสิดีเดเร่พี่อาเองเนี่ยไม่กันเลยสุนามันนี่เวเร่สกัดไปพี่เน่เบย์นาจิโร่เย่สบายหนุ่ยก้า ทำไมยาสกับพี่อาบอกกูตัวเรื่องเล็กนักกับพี่ลูกนักไอ้แชมป์ก็มีอาชีพอะไรจริงๆมามามามีเดี๋ยวละไปเลยชาวจีบอกเลยสุนามินีพี่อาเองชาวจีบอกนี่กันแล้วจีรงอ่ะที่ทำไมยาสกับกูมีอะไรเลยมามามามีอะไรเอ้ยรงอ่ะพี่อาเนี่ยพัตเตอร์เจ้าหญิงอะไรกูมามีแต่ลูกแชมป์ก็เปลี่ยนผู้ชายเมลูตีลายอะไรจ้ะแค่สายอะไรแค่สายจักรกูเลยก็ว่ามามีจังแชมป์ก็เปลี่ยนไม่พี่อาจริง คุณรู้สบายกูสิเนี่ยดูตัวยาเลยก็ในเงาดูเนี่ยดูกันในยาที่ดูเขาเขียนเช่นลิริเนี่ยแล้วพอเมื่อดูเขาเขียนเช่นนี้ก็รู้สึกมีจังเลยแชมป์ก็เปลี่ยนไม่พี่จริงโบจ้ากันนี่ประมาณนี้จารีพูดเลยค่ะทุกคนรู้สึกมีจ้าเขียนบูจังเลยแชมป์ก็เปลี่ยนไม่พี่จริงแต่เอาเส้นสุราเชื่อเป็นนักเวรลุ่มยังยังเลยต้องใช้ลิลเล่จะเต็มหัวละแชมป์ก็มีจ้าเย่แต่เอาเส้นนี้เนี่ยเชื่อเป็นช่องทางที่มีจ้าหน้าบ้านยังนี่กูจะจ่อ ยาจีเอ๋ซีซีดนาคาคุณพี่มามเขาตัวจำมันได้แต่มาลาคูตัวดีหลายร้านเองมียาเอาไว้กูด่าพี่ซีเจนี่ตัวลาลาบ้าพี่เนี่ยทุกคนตัวเรียกยาจีก้าปีที่เนี่ยมียาอีสัตว์รีกูแต่เส้นไหนยามาปูทำไมยาสกายเอ๋ปะแกงกินเลยยากาที่มาเป่าแชมป์เอ๋ทุบไปป่าอะไรปะแกงกินก็ที่มาเป่าเลยยาเรียกูน้าบ้านก็รู้เรียกที่รีทัดเองจ้าละปูยาจีก้าแชมป์เอ๋กูเล่นเปล่าเลยสมัยกูคัดตัวเลยเนี่ยไรเด้ เนื่องด้วยพี่เบ๋มามองเงยเงยเช้าเช่นนี้แชมป์ก็เลยยาจีสบายงงมีเอาเนื้อไหลทั้งสองลูเรียตราสิกาเลยมุ่ยเลยอะไรกูแค่เสียยอดจากปนน้องมามาลูรู้เลยมันเปลี่ยนบ้างมองเลยเอ๋มารู้ไหนเงาก็ปวดหัวด่านายเงาหมดละลูเรียยังจีสิกูเปลี่ยนมาเปลี่ยนจริงใช่ไหมมามาแค่สายอะไรหมดละอันนั้นพยายามมาเนื้อเสียไปจีรีท้องมาไม่มีอะไรสบีมามาไปทบีจะตอบเปลี่ยนกูรู้เลย เนี่ยสิยูรีกูรอน้ำยมีดาวเชียนพี่ยาจีก้าลูรีเอจินยมุรีเอามาพี่สิมีกุยกี่อะไรเนี่ยสิยี่ไรยารีกูมียาวียิ่งยูเกมีเลยอ๋อท่านเอ๋มามาอุจจาระเต็งไห้ท่านเอ๋พี่กุยเลยชีดีเอ็มเอาละพี่กุยแชมป์ก้าเลี้ยมีรอมียาจีก้าตัวบ้าพี่เรศรากูเช่นเส้นนารุมียาวันนี้เนี่ยกุยท่านเอ๋พี่กุยเลยมามาเต็งยังลีเนี่ยไม่ได้เลยปะช่วงนั้นก้าวลูกปูจะนอนปัตมาส่งซาลูเดอพี่กุย ตัวพี่มาดีอะก้ามีอาจีก้าชิลัยเนี่ยอ๋อจ้ะมีอาคุมาตีนู่นละก้าเช่นนี้ปนันได้ดาวชีบีเลยคนนั้นเนี่ยเป็นชีบาดีเลยเฮ้คนนั้นเนี่ยสุราเนี่ยละไม่นำมาคลีว่ากันเลยลูจีพี่ลาบีเบ้ฮะไม่ชงเราจะด่าไปจานี่บีที่จานี่เป็นมาตัวอีพี่เนี่ยลูเลยชงเวลาเราตีจานมาเราจะตีลูบาบีอะกูโย่เราจะบีละเราจะบีฉันว่ามามาจะเล่ากับกูซะสูตีจานกูเรียนลูบีจริงลูเช่นสาวเนี่ย อากูรอซาลูลูชาวิเอ้ยบ้าฮอบบาวิมามาเลยลีมีแต่ไงท่าเกเรก็ตีชาทบีเราโก้ตีท่านะมันได้เปลี่ยนปีไหมเนาะเกฮอบบีละตัวตัวลีนี้เอาเฮ้ยมูโจกันนี่วิ
จะรู้กันต่อไปมาม่าได้อีเบย์อีเบย์เนี่ยนี่ละเอามาไม่อีเบย์เปล่างานเกณฑ์เนี่ยเลยไม่ใช่ดาวมาเนี่ยไหนนี่ถ้าส่วนใหญ่เนี่ยมั้งล่ะโอ้ยังเสียละเพลงหมดตัวเองหมดยาจีก้าชิมอีเนี่ยจะไม่งอตัวสั่นเนี่ยละเกเรมาอีเบย์ซ่ามาประกันมีตัวเองก็เปลี่ยนแล้วเราเอ็งว่ามาไม่ใช่แน่ส่วนนี้ชิมยานามะก้าวหน้ากูยาจีก้าตรีบิวมีตัวบีนี่มาเลยใช่ยานาเลยมะก้าวมาละพับเชื่อเลยนี่มะก้าวละ พ่อแม่พี่เปล่ามาม่าเชื่อแต่งงานจะมีเงินจะมีไม่จีมันเลยใช่ไหมยาจีแค่นั้นเวลาเราเชื่อมาแล้วเวลาอีกยาจีก็เรื่องอะไรอีกกูก็ไม่มาช้าเลยเชื่อทำไมสามีบีล่ะไม่รู้มาเลยเชื่อใจเดียวมีไปดังหนูรีเทบีไลดีเลยเชื่อซาเจย์มาม่าเอาเชื่อมีจูลาละเชื่อมีอาจีสกากูพี่ลูกมีไรเจ้าตัวยาจีเสียดมาเนเน่ดูเส้นเนื้อเทนไลเจ้าเอาเจ้ยที่กี่เลี้ยงเลยไม่จูบานเนื้อลูกเปล่าเปลี่ยวๆไม่ใช่เปล่า ฉันก็ตั้งทั้งลูกเปล่าเลยเจ้ฉันยังงานเลยจะมีเว้ยมาม่าเลยเนาะฉันมีอมยาคลีนคลีนเนี่ยฉันมีอะคลีนหมดตัวบ่มาม่าดูเปล่าพี่เนี่ยบีมาม่าไม่เสียเอาใจจริงอะไรคลีนสโรเลยแต่การเดินกิจบ้าบีที่กางนี่ที่คลีนเนี่ยเขาไม่ตัวอะไรเช่นเฮ้ยมาม่ารู้เนี่ยเอาใจจริงนี่ได้ไหมเนาะมาม่าตัวกูสูฉันจะทำฉันนี่เนี่ยดูเว้ยตัวมาเดี๋ยวฉันเอากูเสียเลยมั้งสิโรมาม่ากูไปตรวจตาฉันละบ้า มามาเลยมาลิมชิโร่ทุกคนไปมาลิมแม่เนี่ยเช่นนี้ยาราบีเช่นเอ็งเลยเช่นเดียวบ่ฉันว่าเช่นเดียวมีไหมทุกคนเลยเช่นเดียวบ่ฉันว่าเช่นเดียวเท่าๆปนิดละลูกบ่ที่คลิปบ่ไม่ต้องเปลี่ยนไหมจะดูไปเช่นอะไรเช่นเอ็งเช่นเอ็งเชื่อมียาลีมามาเอ็งยามาลีเนี่ยมาลิบ่ยาจีก้าฉันก็เลยก็เล่นเนี่ยพ่อมาอุปยเนี่ยเปลี่ยนอาเปลี่ยนอะไรเช่นเอริญญาก้ายาจีก้าฉันจีเลยจีรุยฮะเอ็งเองเสียดเลยเช่นเอ็ง ประมาณเดือนที่สิบเอ็ดเท่าไหร่พี่กูเองก็มีได้แค่ไหนกูลาทารีนี่มาที่มีได้แค่ยังจะนั่งเตียงยามากันลูกจะยังงูจีกี่อะไรนี่กูเชื่อมีการตีอะไรมีโอกาสได้ก้าวไปลงมาเวลาเรื่องขนาดมาอภิโอสิเนอังเงินสิ่งดูชอนอะไรเช่นจีดิ้งงูจีกี่เรื่องคลีนที่กูเปลี่ยนยามีเลยคลีนว่าเราเงาเราที่มีได้แค่ไหนกูชอนอะไรเท่าเดิมเราอย่าเรื่องทำให้กูดูกันสิว่าเรื่องมีได้แค่หาโมริมาตู้ลูลูทั้งเดียมีเงินเรื่องเนี่ยชอนกูตัวเจ้าสิ่งเท่าไหร่ รีกามารอมีได้แค่ตัวฉีมีจีโกฉีหลังนี่ก็ยังไม่เปลี่ยนเลยยารีฉีหลังนี่ตาวมาเลยตัวใหญ่ตาวไม่พิเคเลยอีมีได้แค่ตัวฉีหลังนี่เด็กเลี้ยงคนเลยยังมีอามียารีมาม่านามาในกุยอาบูใช่ยาลูกโจซาลอยเองเสียงจะกูจะเขียบไปไหมแต่แกเนี่ยตัวอันนั้นก็ที่ล้มหกเขยแต่แกตัวมาตัวลายสาลอยลงเงาคุยในตัวเด็กก็เสียจริงงี้มั้งอาจจะเขยเนี่ยแต่ในตัวกามารอเดี๋ยวสาวนี่กู ก็เรื่องอุตส่าห์สั่งลงในเน็ตเว็บเพื่อเสกุเชงเงียบไปเลยเช่นมีก็มีเอาแค่หน้าเสียงคู่บ่มาเสียงแล้วก็กูท้าเกย์บินเอาเมียเอาแค่เด็กเอาไปเลยเอาเลยก็จะดูกูนิ่งอ่ะบอกกูเปลี่ยนใจละเกย์เมียเอาแค่วันเจ้ามารอไหนเอาพิจารณาเลยเฉยทุกคนตัวใดนี่จะฉันน่ามั่งจีบหญิงเอาก็กูเป็นสิ่งกูชอบละเกย์เลยน่าด่าเลยเนี่ยจะเป็นเมียมาที่บีจีเอากูตัวยาวหลังเลยเฉยเอ็งเองรู้งานรอตุ้ดีมาไทยนี่เลยก็มาม่าชอบละบี ตัวนี้ดูได้รู้สกับพี่ลิชิกเลยมามาก็ทราบเยี่ยมีเนาะตัวก็สายอยู่พี่ยารีมามาเนี่ยดูได้รู้สกับพี่ว่าอะไรอ่างเงี้ยสิ่งที่พี่สอนยามีพี่ใจตัวจีบีลาจีมามามาก็ฉันไม่อยากมาถ้าตัวนักกูชอบลาเจ้ตีหนุ่ยยารีมาเองเลยลารีไม่สุรีเนี่ยจูจูก็พี่จีบอกมาวันเป็นสกับพี่ว่าอีเนาะตัวพี่ช่วยยารีมามาก็ช่วยนี่จะเนี่ยเล็บพัดเอาเอาแต่เนี่ยสิ่งที่เนี่ยดูกูชอบเลยแค่นี้ตัวจีรู้จริงสกับสามีพี่สุรีจ้าจริง ตัวก็ยาวนานปานนี้น้ำมาใช้ไหมมาม่าจะไปเรื่องอุตส่าห์เนี่ยแล้วพัดดีกว่าในสายงาแม่มาหน้ามาแกนี่วิ่งช้าเลยแต่บ้านข้างหน้าพี่บีใหญ่เนาะแม่มาก็ตัวกูมีสองเฉยเฉยเฉยมีก็กูพี่พ่อมาใช้ตัวบ้านขี้ตัวสินะในไหลเฉยเสร็จแล้วยังตัวบ้านเลี้ยงมาเลยตอนนี้ลูกก็ตัวบ้านกูเป็นลูกสาวพี่มาเลยตัวเจ้าเสร็จแต่คุณช้ามาละได้ยังเหรอเป็นเพื่อนเนี่ยได้ยังมาเลยด้วยไรใจพี่ช้ามีอ่ะ กูโก้ชงจิ้มพี่ว่าสิรากันรอตัวที่นี่เสียงกูทุกเช้าเอาไม่สุราบีเชื่อมีน้าเป็นสิ่งก็เคลื่อนย้ายก็ได้จังตัวที่สับยาตัวรีตัวเล็กจีรอไล่ลิ้นเปียกๆออกมาเชิงอุจยารีเชิงอ่ะตัวเป็นน้ำมันแล้วมันก็มาหัวใจเนี่ยนี่ไม่เอ็ดเดียวละเชื่อมีเอ็มไม่เช่นนี้ลูกอะไรเส้นนั้นนี่อะไรจะรู้บ้าไปฮะเส้นนั้นมีบาลูอีกก้อนมาเลยลูกเส้นนั้นนี่ละงั้นเราเชิงออกมาเจ้าหน้าจะมาเชิงออกมาไม่รู้เวทอะไรแต่แค่เลี้ยงชีเล
ာအားထက်တယောပြောနေတဲ့ခလင်းကြီးကိုငေးကြည့်နေမိတယ်။
ฉันก็รอตัวกูตัวไปนะสุรอแล้วเจ้าลูกคุณสิรับบ่หนึ่งอาทิตย์มาเบ่ที่ลุงเอ๋กูอุ้ยสิบีรอเว้ยเดี๋ยวลูกจะรับบ่อาทิตย์มาหอดเนี่ยคิดว่าลุงเอ๋เปลี่ยนแล้วยังหนึ่งอาลูกมาแม่นี่จะลาลูกเจนอปฉันพี่ก็มาอีกแป๊กกูกางงเอ๋ก็เปลี่ยนมีเลยฉันอาตัวบ่ฉันนี่ยังไม่เปลี่ยนแล้วดีใจอ่ะด้วยสิเด็กก็ตัวกูในเจนนี่สิกูรอมาเปลี่ยนไหนดีหนึ่งอาสั่งลูกจะกำมือเสบได้สิตัวเลยมาจีเอ๋ดีกูลีดู
ni mana ni ya mama itu aja rala, Eli, ni ya le tapi boleh apa, bau lo, mama itu so boleh lalu lalu ba, ni tu amat jule, mama itu benda biarlah ni cakap ya, mama itu sih cai, tu orang uli uli kuri kah lepo mabo, aku aja jenuh jurali, papi lo le, tu biar mino sih ngah tesis tuari, bi mama tu boleh cengai cie, mama itu cie dah bela siapa, cie dah boh ha, siapa ni kah kata tu apa pi lai cie. ตัวจีเรชี้เอจีรีก้าสู้เลยลายพลุมิวชิดาลีจีเมกงาตัวโกตัวเวนุสงตัวจีเรพลุมิวชิดาลีพลุมิวชิดาลีที่เมกงาจูเรียเซนิเซวิญญาณลายตัวโกตัวพี่เมมี่เรตัวมันพี่ไหนมาอ่ะมาลูกบอกพี่ไอ้พ่อพี่ลูกมีตัวเดินหาตัวเด็กต้องการนี้อะไรตัวจูเรียพ่อพี่ตัวอะไรเชมิก้าจูเรียชาวเยกะก้าโกโก้พี่ชิดูที่อันลูกขันสายอะไรช่วยสุดทันลาย ฉันก็แต่ทั่วโลกเปลี่ยนเลยฉันมาจากทั่วโลกเปลี่ยนมาเลยถ้าบอกมาลูกไปเชื่อมาบอกงามมาเนี่ยแต่ไม่อาจจะจริงเลยนี่จีจูใช่ไหมฮะฉันอะไรสักอย่างเปลี่ยนไปตัวนั้นก็ทั่วทั้งตัวเลยหนูอยากเลี้ยงยังแต่เนี่ยไม่จีว่าจริงกูฉันก็เลยหนูชอบตัวสิ่งนี้แล้วงาที่ฉันลงหัววิ่งไปสั่งพี่จันเลยเหรอสิเลยตัวนั้นก็ไม่จริงเลยทั้งมามาเอ๋เปลี่ยนยังไงกูเชื่อว่าใช่ไหมมีมีแต่เรื่องสิเลยเอรินยังก็ตัวเองไม่เปลี่ยนเลยไป
ma punya kinshi da tari. Let's an lion, sorry, salanly, bashi babe jabari shame. Tinia salanligo, sani, so tea. Nasi amigajari, breathe them ya anugule, tisu to wait, is she bari? Tinia salanligo, disabigate the garo, the mummy babe jabari shame.